예, 여기까지 오신 분들 모두 축하드려요. 예, 그동안 고생 많으셨습니다. 이제 우리 헤어질 시간이네요. 저는 물러나기 전에 몇 가지 건의를 좀 드리고 싶은 이야기가 있어서 약간의 잔소리와 약간의 정보를 말씀드리고 저는 물러나겠습니다. 우선 제일 먼저 드리고 싶은 얘기는 너무 공부만 하지 않으셨으면 좋겠어요. 지금까지 배운 것을 가지고 여러 가지 방법으로 놀면서 이것들을 최대한 써먹어야 됩니다. 제가 아이들을 보면 별것도 아닌 일을 반복해서 몇 시간, 며칠, 몇 주를 놀아요. 아이들 자신들에게는 그것이 놀이처럼 느껴지겠지만 가만히 들여다보면 생존을 위해서 필요한 기술들이라는 걸 알 수 있습니다. 여러분의 손에는 인류가 발명한 최고의 장난감들이 들려 있어요. PHP, MySQL, 웹서버, 웹브라우저, 인터넷, 컴퓨터 등등등. 이걸 가지고 충분히 놀다 보면 따분해지는 순간이 오겠죠. 바로 그때가 더 어른스러운 장난감을 장만할 때입니다. 그때 오기 전까지 더 공부하려 하지 마시고 지금까지 배운 것으로 무엇인가를 꾸준히 만들고 부시고 만들고 또 만들고를 반복하셨으면 좋겠습니다. 이 장난감이 지루해질 때가 되었을 때 여러분이 탐낼 만한 몇 가지 장난감을 추천해 드리려고. 자, 정보가 많아지면 여러분은 분명히 검색 기능을 구현하고 싶어질 거예요. 사실 여러분은 검색을 구현할 수 있는 거의 모든 지식을 이미 가지고 있습니다. 폼 태그에 메소드를 get으로 지정해서 액션으로 지정한 PHP 애플리케이션 안에서 select의 where문을 잘 사용하시면 돼요. 그런데 이것만으로는 데이터가 많아짐에 따라서 성능이 잘 나오지 않을 거예요. 그럴 때는 검색하려는 테이블의 컬럼에 대해서 색인, 영어로는 index를 거는 방법을 찾아보세요. 색인을 걸면 순식간에 검색 결과가 나오는 신비한 경험을 하게 될 겁니다. 색인은 언제든지 걸 수 있기 때문에 나중에 걸어도 돼요. 그러니까 처음부터 색인을 공부하려고 하지 않으셔도 괜찮습니다. 또한 우리는 MySQL I라고 하는 PHP에서 제공하는 API를 이용했는데요. 이 API는 MySQL에 특화된 API예요. 그래서 여러분이 오라클이나 SQL 서버와 같이 다른 데이터베이스를 이용하려고 하면 여러분의 애플리케이션의 코드를 완전히 새로 작성하셔야 됩니다. 만약 여러분의 애플리케이션이 다양한 데이터베이스를 이용할 수도 있다면 PHP Data Object, 즉 PDO라고 하는 것을 고려해 보세요. PDO를 이용하면 동일한 코드로 다양한 데이터베이스를 이용할 수 있습니다. 그 외에 독트린이나 또는 프로펠과 같은 라이브러리들이 있습니다. 또 데이터베이스를 안전하게 운영하는 것은 정말 중요한 일이에요. 왜냐? 그 시스템에서 문제가 생겼을 때 그 시스템이 망하는 부분이 어딘가 라고 생각해 보면 데이터가 저장되어 있는 곳입니다. 그렇기 때문에 데이터베이스는 중요한 것이죠. 최근에는 여러 거대 기업들이 클라우드 컴퓨팅이라고 하는 서비스를 제공하고 있어요. 그리고 이 서비스 안에서는 데이터를 서비스로서 임대해주곤 하거든요. 이런 서비스를 이용하면 클릭만 하면 몇 분 만에 데이터베이스 서버가 생겨서 여러분이 사용할 수 있게 되고 삭제하는 즉시 과금이 발생하지 않기 때문에 비용을 절감할 수 있습니다. 백업 또 업데이트, 업그레이드와 같은 것들을 자동으로 해주기 때문에 여러분은 데이터베이스의 운영에 대해서는 이런 클라우드 서비스에게 완전히 맡기고 여러분은 데이터베이스나 또는 웹 애플리케이션을 구축하는 데 전념할 수 있습니다. 아마존 IDS, 구글 클라우드 SQL for MySQL, Azure 데이터베이스 for MySQL 같은 서비스들은 바로 이러한 목적에 특화되어 있는 서비스네요.
이런 식으로 하면 끝이 없겠죠. 중요한 것은 제 생각엔 그렇습니다. 우리의 마음의 소리를 묵살하지 않는 겁니다. 불편한 것이 있다면 그러려니 하지 말고 이를 해결할 수 있는 방법을 적극적으로 찾아보시면 좋겠습니다. 좋은 개발자가 되기 위해서는 친절한 불평불만장이가 돼야 된다고 생각해요. 예, 이번 여행은 여기까지입니다. 이제부터 여러분 혼자 가셔야 됩니다. 저는 여기 남아서 여러분의 행운을 빌겠습니다. 고생하셨고요. 축하드립니다. 화이팅!